안녕하세요. 코슬립 수면의 원장 신홍범입니다. 코골이 수면무호흡증의 이제 치료 방법으로요. 몇 가지가 있습니다. 대표적인 게 이제 수술이죠. 옛날에 많이 했고 요즘도 이제 수술을 하는 분들도 있고 그렇습니다. 그 외에 이제 비수술적인 방법으로는 구강내 장치라는 것도 있고 이제 양압기 치료라는 것도 있습니다. 구강내 장치가 조금 이제 생소하실 수 있는데요. 이 치아에 틀니 같은 장치를 끼고 자면서 아래턱을 좀 앞으로 나오게 만들어서 혀 뒤쪽에 공간을 확보하는 장치입니다. 그러니까 혀 뒤쪽이 좁아지면서 이제 코골이 수면무호흡증이 생기는 그죠. 그래서 이제 인위적으로 아래턱을 앞으로 빼서 효과를 보는 장치이고요. 비교적 이제 간편합니다. 그리고 그 경우에 따라서 이제 아래턱을 앞으로 내미는 정도를 이제 조정할 수 있는 장치도 있어서 좀 편리하죠. 그래서 이제 저도 그런 구강내 장치를 직접 사용해 본 적도 있고 또 환자분들한테 처방해서 또 사용하시는 걸 보고 제가 치과 의사분하고 같이 이제 관리를 해드린 적도 있는데요. 구강내 장치가 비교적 간편하긴 하지만 좀 단점도 있습니다. 무엇보다도 이 장치를 사용을 했을 때 이제 긴 기간 사용을 하면 아래턱을 앞으로 빼다 보니까 턱 관절에 이제 장애가 생길 수 있습니다. 그래서 턱 관절에 통증, 불편이 생길 수 있고 멀쩡하던 턱 관절에도 이제 이상이 생길 수 있기 때문에 반드시 치과 의사 진료를 받으시고 치과 선생님의 어떤 처방에 따라서 구강내 장치를 사용해야 됩니다. 가끔 이제 인터넷 통해서 이렇게 자기가 직접 만들어서 사용할 수 있는 그런 장치나 또 치과를 통하지 않고 그런 장치를 또 구해서 사용하시는 그런 경우도 간혹 있는데요. 그 경우에는 이제 턱관절의 장애 그리고 이제 교합이 맞지 않는 문제 등이 생길 수 있습니다. 그러니까 치과적인 그런 이제 전문적인 그런 식견이 상당히 필요한 그런 치료다라는 말씀이고, 그리고 장치를 이제 오래 사용하다 보면 치아에 불편감이 이제 있을 수가 있고요. 그리고 무엇보다도 이제 건강보험이 적용되지 않기 때문에 비용이 이제 상당히 고가입니다. 양악기 치료에 비해서 훨씬 더 이제 고가이죠. 한편 이제 코골이 수면무호흡증 수술의 경우에는 영국의 목젖 부분이라든지 코에 대한 수술은 이제 건강보험 적용이 되니까 비용적으로 크게 부담이 좀 적은 것은 사실입니다. 한편은 이제 양압기 치료의 경우에는 매일 이제 어떤 장치를 끼고 잔다, 마스크를 쓰고 자는 거죠. 하는 점에서는 이제 구강내 장치와 비슷한데 효과가 아주 좋고요. 거의 수면무호흡을 완전히 조절할 수 있습니다. 한편 이제 구강내 장치나 수술 같은 경우에는 수면무호흡을 조절하는 정도가 완벽하지는 않습니다. 우리 무호흡 저호흡 지수가 5 이하일 때 완전히 치료됐다라고 하는데 그렇게까지 이제 만들기 어려운 경우가 많고, 또 그렇게 하기 위해서는 이제 수술의 범위를 넓히거나 그래서 이제 부작용이 좀 늘어나거나 또 구강내 장치 같은 경우는 장치를 많이 앞으로 빼야 되기 때문에 턱관절에 장애가 생기기가 좀 더 쉽겠죠. 그런 부분이 있고요. 양압기 같은 경우는 사실은 압력을 높이면 되게 그런 소기의 그런 효과를 얻을 수가 있고요. 그리고 압력을 조금 높이는 것이 큰 불편을 야기하지는 않습니다. 그래서 양압기가 좀 더 완전한 치료를 할 수 있다는 점, 또 국민건강보험이 이제 적용되기 때문에 되게 첫 달에는 뭐 45,000원 정도, 잘 사용하셔서 수능을 통과하면 한 17,800원 정도에서 이제 임대를 해서 쓸 수 있기 때문에 크게 부담이 되지는 않습니다. 그래서 코골이 수면무호흡증 치료, 수술, 구강내 장치, 양압기 치료 등이 있는데요. 다 장단점이 이제 있습니다. 근데 저는 여러 가지를 따져봤을 때 양압기 치료가 그 사람의 신체 구조에 부담을 주지 않고, 그리고 경제적으로도 큰 부담 없이 우선적으로 해볼 수 있는 치료다 라고 생각합니다. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.